যারার দিলো আদাওতি থাকবো, রমজানে মাফ দিতো নায়। মা বাপরে দুখ দিলে রমজানে কাম দিতো নায়। মুসলমান অইয়া মদ খাইলে রমজানে কাম দিতো নায়। আল্লার নবীর ফরমান, যারা আত্মীয়তার সম্পর্ক ছিন্ন করবো, রমজানে কাম দিতো নায়। অতীব এলামির মধ্যে আমরার কিছু, অউ যে আমরার ইলাইগঞ্জ সভাপতি সাবে কইলা জাকাতর কথাটা, "والزكاة مغرمة", আল্লার নবীয়ে ফরমাইছইন, কিয়ামতর এক দৃষ্টান্ত অইলো গিয়া, এক আলামত অইলো, মানষে জাকাতরে বোঝা মনে করে। জাকাত অবহেলিত অইযিবো। তুকাইলে বহুতর জাকাত ফরজ, কিন্তু আল্লার দুনিয়ার সরকার ঠকতে ঠকতে, ট্যাক্স ঠকতে ঠকতে এখন আল্লারে ঠকাত লাগি গেছে মানুষ। আল্লায় দেখবা নি না দেখতা নায়? لا يخفى عليه شيء في الأرض ولا في السماء। আল্লাহ জাতে পাকর ঘোষণা অইলো গিয়া সাত আসমান জমিন, যে কুনু জাগাত কুনু জিনিস কেউ লুকাইয়া রাখতো পারতো নায়, আমি আল্লার সামনে ইটা প্রকাশিত, প্রস্ফুটিত অইযিবো। لا يعزب عنه مثقال ذرة। একটা সরিষার দানারে দি 100 ভাগ করিয়া এক ভাগরে লুকাইয়া রাখো, আসমান জমিন অইলে কুনু জাগা নাই যেন লুকাইয়া রাখবায়, আমি আল্লায় না দেখমু। সুবহানাল্লাহ কইতা না? তো এই আল্লারে আমরা ঠকিবার চেষ্টা করি। জাকাত, ইটা একটা বড়, জাকাত রমজানো দেইন যান, রমজানো দিলে আপনার জাকাতর মাঝে কুনু, দিনর মাঝে কুনু কমি আইতো নায়, রমজান টু রমজান হিসাব অইবো। এই জাকাত সম্পর্কে আমরা খুবই খামখেয়ালিতে আমরা আছি। তো যারা আত্মীয়তার সম্পর্ক রক্ষা করে না, মনে করে ইটা খুব হালকা জিনিস, এটা নফলও ফালাইয়া রাখি দিছে। আত্মীয়তার সম্পর্ক রক্ষা করা ফরজ। কউক্কা, আত্মীয়তার সম্পর্ক রক্ষা করা ফরজ। সিলায়ে রাহমি, আর এর উল্টা অইলো কাতে রাহমি। রমজান শরীফো উমরাত গেলা, হজো যাইতরা, সব নেক আমল কররা, বড় গরু কোরবানি কররা, মসজিদ মাদ্রাসা বানাইয়া দিতরা, মনে মনে আমি বউত কিছু করিলিছি। ইরকম আমলর পাহাড় লইয়া যারা যাইবা, আল্লার নবীয়ে ফরমাইন, "لا يدخل الجنة قاطع।" যারা আত্মীয় অকলর সম্পর্ক ছিন্ন করিয়া আইছে, যত বড় আমল লইয়া আউক, তার জন্নতো এন্ট্রি সাইনবোর্ড লাগি যিবো, জন্নতো প্রবেশ নিষেধ অইযিবো। জুরে কউক্কা নাউজুবিল্লাহ। আমরা জানি না যে আমরারে ক্ষতি করের কুন মুদ্রার দোষে। আমরারে অপরিণামদর্শী অনেক চিন্তায়, সিদ্ধান্তে আমরারে ডুবাইয়া নেয়, কিন্তু আমরা বেখবর। ইটাও শয়তানর একটা ওয়াসওয়াস। শয়তানে মানষরে আমল করাইয়াও নষ্ট করে, আমল থাকিয়া সরাইয়াও নষ্ট করে, কান্দাইয়াও নষ্ট করে, হাসাইয়াও নষ্ট করে। তার সব দিকে দাঁড়েও কাটে, গড়িও কাটে। দাঁড়ে কাটে বুঝছইন তো? দাঁড়েও কাটে, গড়িও কাটে। মুসল্লি বানাইয়াও ওয়াসওয়াস দিতো পারে, আর নাফরমান বানাইয়াও ওয়াসওয়াস দিতো পারে। হে অকল মানতে পারে। আত্মীয়তার সম্পর্ক ছিন্ন করলে রমজানে কাম দিতো নায়। অথচ ই রমজান ই উম্মতর লাগিয়া, মগফিরাতর লাগিয়া আল্লায় দান করছইন। জুরে কউক্কা সুবহানাল্লাহ। রমাদান অর্থ অইলো কি জ্বালিয়ে ফেলা। যখন রমজানর প্রথম থাকি সিয়াম শুরু অইবো, রমজান রোজা শুরু অইবো, আল্লার হাবিবর ই উম্মতর গুনারে আল্লায় জ্বালাইতে থাকবা, জ্বালাইতে থাকবা। শেষ রমজান তক গিয়া উম্মতর গুনা সাফ অইযিবো। সুবহানাল্লাহ কইতা না? গুনা মুক্ত অইযিবো। এক রমজান থাকি আরক রমজান পর্যন্ত সগিরা গুনা মাফ অইযিবো। আর ই গুনা কুনটা বলতে, ই গুনা জীবনর গুনারে আল্লায় মাফ করি দিলে, কিন্তু যারা আত্মীয়তার সম্পর্ক ছিন্নকারী, তারার গুনা মাফ অইতো নায়। মদ খারা মানষর গুনা মাফ অইতো নায়, মা বাপরে দুখ দেরা মানষর গুনা মাফ অইতো নায়। দিলর মাঝে আদাওতি যারা রাখে, দুশমনি পোষণ করি রাখে, তারার গুনা মাফ অইতো নায়। বালা মানুষ কিলা অইন, বালা মানুষ কে? তে নরম দিল মানুষ বালা। বালা মানুষ কে? বুলে যে মানষে আদাওতি দিলো রাখে না, মানষরে মাফ করি দে। والكاظمين الغيظ والعافين عن الناس। গুসা সবর আছে, কিন্তু মুমিনর গুসা আইলে ইটারে হজম করিলায়। কউক্কা সুবহানাল্লাহ। মুমিন আর কমিনর মাঝে বেশকম অইলো কি মুমিনর গুসা আইলে ইটারে কন্ট্রোল করিলায়। ওয়াল আফিনা আনিন নাস, মানষর ত্রুটি বিচ্যুতিরে মাফ করি দেয়। মানষর আইবরে যে গুরে, আল্লায় তার আইবরে গুরইন। মানষরে যে দয়া করে, আল্লায় তারে দয়া করইন। কউক্কা সুবহানাল্লাহ। আইজকাইল আইব গুরের নি না আইব বাড়ার? ফেসবুক যেগু বাড়াইছে কি আইব বাড়ার নি না বাড়ার না? মানষর যত গোপনীয়তা আছে, ইটা অইলো খেয়ানত। ইটার নাম কিতা? খেয়ানত। যারা মোবাইল চালাইন, সাবধান অইযাইন যান। ছবি তুলরায়, একদিনকুর ভিতরে মোবাইলর মাঝে 100টা ছবি উঠের, বড় বাহাদুরি যে আমি ছবি উঠাইতাম পারি, ছবি উঠাইছি, আমার মোবাইল আছে, দামি আছে। প্রত্যেকটা ছবির খেসারত কিয়ামতর দিন গিয়া দিতে অইবো। আমার কথা না, আল্লার নবীর কথা। সব ছবি অকলরে সারিবদ্ধ করা অইবো। আল্লায় ডাকি ডাকি জিকাইবা, "ইটা তুমি উঠাইছলায় নি?" বলতে, "জি অয়।" যেমন মাতাও, চাওয়াও, হুনাও। ই সময় জিবরা বারাই যিবা না নি লাম্বা অইয়া? আমল আছে, আমলে কাম দিতো না, জাহান্নামো যাও। আল্লার নবীর ফরমান। যে পরিমাণ তামশা আমরা শুরু করছি, ইটা তামশার জিন্দেগি অইলে অইতো না, ইটা সতর্কর জিন্দেগি অইতে অইবো। কউক্কা, কিতা অইতে অইবো? সতর্কর জিন্দেগি। জানতে অইবো, জানার অভাব, ইটারে দূর করতে অইবো। আল্লায় আমরারে বড় দয়া মায়া করি দুনিয়াত দিছইন, আল্লারে চিনবার লাগি, জানবার লাগি। যাইন যত চিনবা, তান মায়া তত বাড়িবো।